สวัสดีจ้า พี่น้องป้องปายสู่ผู้สู่คนจ้า พบกับสาวปุ่นกินแซ่บอีกเช่นเคยจ้า มื้อนี้สาวปุ่นนำเสนอเมนูก๋วยเตี๋ยวไก่จ้า ก๋วยเตี๋ยวไก่เส้นเล็กแซ่บแซ่บ กินกับผักกับผักแกล้ม ผักกับผักแกล้มสาวปุ่นพู้นน่ะ บู๊ย บักพริก แล้วก็พริกเขียว มีอันดอกกระเจียวมากินพร้อมจ้ามื้อนี้ ดอกกระเจียว ดอกตุมุติมิ ตะเอาะเตะแอะ พู้นน่ะพี่น้อง อันนี้ผักโหระพา เก็บมาจากข้างเฮือนจ้า โหระพาบ้านๆ มาจ้า บ่เว้าหลายยายห่าง แซ่บๆ นำกันกับสาวปุ่นพี่น้อง อุ้ย อันดับแรกซิม สาวปุ่นเติมก่อน เติมพริกป่นก่อน จั่งซี้แหม จั่งสิแม่นเนาะพี่น้อง เอา นำบาดนี้ แซ่บๆ เลย เส้นเล็ก เส้นเล็ก เส้นเหนียวนุ่ม โหระพาบ้าน นำลูกชิ้น มื้อนี้สาวปุ่นบ่ได้เฮ็ดเองพี่น้อง ผัก ดอกกระเจียว บักพริกกับกะปิ ตัวกระเจียวก็หวาน ทีแรกสาวปุ้นคิดว่าดอกกระเจียวมันสิเข้ากันบ่กับก๋วยเตี๋ยว ได้การ เข้ากันจ้ะ สำหรับผู้มักก็แซ่บ สำหรับสาวปุ้นก็แซ่บพี่น้อง หอมๆ แล้วก็แจ่วกับกะปิ น้ำใส่กันเลย ไก่ เปื่อยหลาย ก๋วยเตี๋ยวสาวปุ้นมักแบบน้ำขลุกขลิกจ้ะ ใส่น้ำขลุกขลิก เข้มข้นจักหน่อย โครงไก่ มะระก็มีจ้ะ ะปิ แซ่บ สำหรับคลิปนี้พ้อกันส่ำนี้เนาะจ้ะพี่น้อง พ้อกันคลิปหน้า ขอบคุณทุกการรับชมเด้อจ้ะ สวัสดีจ้า